그런 거를 좀 늘려야지. 이제 늘려 그걸 막대를. 목이 아파 목이. 이제 근데 갖고 와라고 그래. 빨리빨리 거리. 두 바켓을 땄습니다. 네가 안 갖다. 마누라가 땄대요. 열심히 따더니 두 바켓을 따고 이제 만세 안 해요. 좀 더 따지. 이거 많잖아. 저기 따 좀만 더. 한 바켓만 더 따. 다음에 와서 좀 따고 해. 모가지 떨어져. 목 아파. 자기가 따. 한 바켓만 더 따. 싫어. 미쳤나 보다. 내가 거기다 딱 연지면 딱이에요, 아주. 그 스댄으로만. 만든 게 아니고 어디 그런 거. 아니야, 만드는 거 있고 용접해서 이런 거 이거 있고. 그때는 어디서? 수대는 저기 시흥 공구상 가서 사왔지. 사다가 전기로 용접을 했어요. 어디가 사진이 잘 나오고 따뜻하고. 진짜 맛있어. 이렇게 해서 먹으면. 일단 먹어봐봐. 인내주지. 밥 줄까? 응. 그러니까 바지가 다 빵꾸나. 어쩌고? 쌀쌀하지. 이제 겨울이야, 겨울. 지난주만 해도 지난번 이렇게 먹었는데 이렇게 춥진 않았는데 오늘은 춥다. 여 뒤에다 이제 텐트를 갖다 놓고 뭐 바람막이 같은 거 있어야 할 거야. 이쪽서 산에서 부네 바람이. 밤에는 낮에는 이렇게 산으로 불고. 여기가 근데 산에서 차가운 바람이 많이 내린다. 저기보다 여기가. 그러니까 여기가 추운 거야. 추운 거에 저 농막 났으면 죽거나. 바람이 세. 여기 오고 여기 오고 스페이나 겨울 땅도 좋잖아. 안 냈잖아. 야, 노릿노릿해졌다. 그래, 밥 뜰까? 어. 아이고 소금을 이쪽에다 놔야지. 괜찮아. 근데 고기를 어디다 놓지? 잘라갖고. 요 접시 갖고 왔잖아. 의자가 차갑더라고. 알라그자 그거 아유 귀찮아서 안 꺼내. 아니 이것만 충분해. 그거 꺼내면 편안하니 앉기가 좋은. 고기 조금만 기다려. 고기 잘라. 젓가락 2개 잊어먹었다. 숟가락 없어? 4개 갖고 왔는데 잊어먹었어. 내가 그렇게 없어. 황주에 찾아야지. 그냥 손으로 먹어도 돼. 이 풀밭에 풀밭에 젓가락을 어디 있어? 오늘은 뭔가 많죠? 집사람이 있으니까. 천천히. 지난번에는 딱 한 가지에다 먹었는데 김치에다. 오늘은 라면은 안 끓여 먹어요. 라면을 하나 끓여 먹어볼까? 오예. 이따가 라면을 하나 끓여 먹어볼게. 그러다 딱 담아서 여기다 앉혀야겠다. 이제 그만 해야지.
뭐를? 추워서 못 할 것 같아요. 추워서 먹어보세요. 밥이 들고 나오는데 좀더 빠져갖고요. 밥하고 벌써 다 식었나? 이거 봐도 먹어봐. 언제 나는 당근 먹을 거야? 언제 먹을 거야? 다 먹어버리고 그거 남은 거. 아까 밥솥 들고 나오면 푹 빠져갖고 바로 뜨는데 먹어봐. 젓가락으로 먹지 그걸 손으로. 일단 먹어봐, 고기부터. 바짝 구워. 모르는 것 같아. 바짝 꽂어. 일단 쩌들쩌들하게 익었어. 일단 먹어보시라니까요. 불내는다. 맛있지? 밥이 진짜 이거는 진짜 완전 쫀득쫀득하게 익혀버렸어. 저보다 낫지, 아까 거보다. 네, 안녕하세요. 오늘도 보도블록을 이렇게 여기를 깔았습니다. 여기 상당히 이제 많이 왔죠. 이쪽까지 깔았으니까 서울서 계속 갖다 깔고 있어요. 또 다음에 한 차 더 깠다가 마저 이쪽으로 좀 더 깔고, 좀만 더 깔으면 이쪽은 마감 될 것 같네요. 네. 깔고 여기도 이렇게 싹 보도블록을 이어서 계속 깔아 나가니까 깔끔해졌네요. 많이 깨끗해졌어요. 이제 꽃대가 하얗게 올라왔죠. 네.
올라왔습니다. 와송들이 꽃대가 하얗게 올라왔어요. 이게 완전히 만개한 건 아닌데 이제 다음 주 정도는 만개할 것 같네요. 날씨도 추워지고 하니까. 이쪽도 꽃대가 이렇게 노상의 와송도 꽃대가 이렇게 올라왔습니다. 두더지가 계속 파가지고 이게 문제가 되는데, 두더지가 안 팠다면 더 화려할 텐데 아쉬워요. 아무튼 두더지가 계속 파도 이렇게 꿋꿋하니 이게 와송들이 잘 커주고 있습니다. 이제 옥상에 화분들을 싹 가지고 오니까 상당히 늘어났죠. 이제 화분이 아직도 뭐 화분에 심어야 할 것도 많고요. 내년에 본격적으로 더 많은 화분들을 꾸며야 할 것 같습니다. 쪽으로 쭉 이제 이렇게, 여기가 제일 그래도 햇볕이 아침에 뜨고 바로 햇볕이 이렇게 지고, 아침에 바로 떠서 햇볕이 들고 해질 때까지, 석양이 질 때까지 계속 햇볕이 들어요. 여기는. 그래서 바이솔 키우기는 아주 적합한 장소입니다. 여기가 또 통풍도 잘 되고 높으니까요. 그래서 장독 위에다 이렇게 싹 놨어요. 와송이 올해는 상당히 예쁘게 잘 됐죠. 이렇게 그래서 와송이 잘 됐고요. 요거 이제 솔방울 바이솔도 시골 와서 그런 대로 내년에 번식을 할 것 같아요. 이 상태로 뭐 특별하게 문제가 되지 않는다면. 이제 연화바이솔은 이제 시들 때고요. 내년을 기약해야죠. 뭐 이제 이렇게 연화바이솔들은 이렇게 돼서 이제 둥그렇게 이렇게 배추 포기처럼 오므라들었다 다시 내년 봄에 화려하게 피죠. 네. 이렇게 이제 오므라듭니다. 이렇게 싹 오므라들었다 내년 봄에 또 화려하게 됩니다. 요것도 서울서 가져온 장독인데 이렇게 위에다 바이솔을 놨습니다. 바이솔 화분을 놨어요. 여기 화분이 상당히 예쁜 화분인데 이것도 깨졌어요. 옮기면서 여기 금이 갔어요. 아쉽게도. 이게 한 15만원 정도 주고 산 건데 화분 아쉽습니다. 아무튼 뭐 완전히 깨진 건 아닌데요. 아직은 뭐 특별한 문제는 없을 것 같습니다. 이런 것도 이쪽으로 다 옮겼고요. 이제 화분을 바이솔 심으려고 이렇게 다 흙을 토양을 넣어놨습니다. 일단 넣어서 물을 계속 주고 이렇게 관리를 하고 내년 봄에 이제 여기다 다 심으려고요. 이거 또 신우대라고 그랬죠. 이거보다 대나무는 아니고요. 이게 복조리 만드는 아마 대일 겁니다. 이게. 근데 원래는 이쪽다 심었는데 이쪽다 집사람이 하도 지적을 해서 옮겼습니다. 다라에다 이렇게 옮겨서, 다라에서는 뭐 더 이상 퍼지지는 않을 것 같고요. 옮겨버렸습니다. 여기서만 뭐 자라겠죠. 뭐 다라에다 심어버렸으니까. 이쪽에 있는 항아리도 빼버렸어요. 이게 너무 깊이 박히니까 습해가지고 바이솔이 안 자라요. 그래서 빼버리고, 와송 원래 있던 거고요. 이렇게 흙을 토양을 넣어서 이렇게 해놨습니다. 이쪽은 아직은 미완성입니다. 이쪽은 지금 손을 오늘은 못 댔어요. 조금 일부만 되고, 지금 오후 한 4시인데 끝내려고 그냥 일찍 가려고, 일찍 쉬려고 그랬죠. 일찍 가는 게 아니라 좀 일찍 쉬려고 일찍 끝냈습니다. 아무튼 이렇게 쭉 이렇게 싹 깔으니까, 이게 이제 여기서부터 이렇게 쭉 걸어가면 이제 그동안은 흙이 많아서 막 질퍽거리기도 하고,
뭔가 좀 그 하우스 안으로 흙이 그 많이 유입되고 상당히 그랬어요. 그래서 지금 보시면 알지만 싹 깔아버렸으니까 여기 이 120평이거든요. 이게 지금 꾸미고 있는 게 하우스 포함해서 이렇게 120평인데 여기는 완벽하니 흙 안 묻히고 돌아다닐 수 있도록 완벽하니 꾸며놨습니다. 이제 거의 뭐 이제 이쪽 요것만 좀만 깔으면 돼요. 요것만 이제 다음 주 갔다가 여기 깔으면 될 것 같아요. 요것만 좀만 깔으면 이제 거의 완벽하니 돌아다닐 수 있게 흙 안 묻히고 네. 이렇게 설계해 놨고요. 이 두더지들이 이렇게 파고 들어가요. 이렇게 참 문제예요. 이게 지렁이가 너무 많다 보니까 그 지렁이가 많으니까 이런 나무들도 잘 자라는 것 같아요. 토양이 거름져서. 그래서 뭐 아주 그냥 부정적인 그거는 아닌데 일단은 두더지가 너무 많아요. 이렇게 높은 것도 파고 올라갑니다. 이게 뚫고 올라가서 위로 나와요. 그래서 여기는 지금 토양을 지금 가는 자갈을 계속 넣고 있어요. 밑에다가 그 두더지가 못 파고 올라오게. 파고 올라오면 안 되니까. 그래서 자갈들을 많이 넣을 겁니다. 여기다. 여기는 연못인지 풀밭인지 모르겠네요. 이게 희한하게도 이게 굉장히 이게 좀 깊어요. 좀 깊은데 풀이 다 자라가지고 뭐 여기 뱀이 왔다 갔다 하기 딱 좋은 곳 같아요. 이게 그지 않습니까? 이게 뱀 같은 거 이런 게 아무튼 이렇게 물이 계속 나요. 지금도 네. 납니다. 아기사과는 붉게 물들었습니다. 붉게 완전히 붉게. 이게 새콤달콤해요. 아주 이게 그 엄청 새콤달콤해. 아우 쉬워. 여기도 좀 정비를 해야 하는데 그냥 놔두고 이제 이것도 철쭉꽃도 단풍이 졌네요. 빨갛게. 여기서 단풍 구경하네요. 계속 물이 흘러요. 지금도 올해 비가 많이 와서요. 물이 계속 많이 나는 것 같아요. 유별나게 다른 해하고 틀리게. 자, 이렇게 쭉 이어서 한번 가보겠습니다. 이렇게 이쪽으로 쭉 걸어가면서 이런 화초들도 풀 같은 것도 뜯고 또 이렇게 할 수 있게 싹 꾸며봤습니다. 이렇게 보도블록을 깔아서. 이 보도블록 재활용한 거예요. 이거 공사하는 데서 이게 버린 거 주워다 지금 낀 겁니다. 이거 그래서 쭉 이렇게 깔아서 이제 이쪽을 싹 회전하면서 여기 다 갈 수 있게 해놨습니다. 갑자기 우중충해졌죠? 가만있어 보세요. 내가 뭐를 했죠? 아, 이거 바닥 청소했군요. 아, 그래서 우중충하게. 아까까지만 해도 바닥이 다 들이다 보였는데 다슬기가 있고. 물 청소했어요, 제가. 이게 저기 저거 뭐라고 할까요? 저 오래된 것들 파는 데 있잖아요. 거기 가니까 이게
15만원씩 하대요. 이게 15만원이고 요게 5만원씩 그렇게 가더군요. 난 그렇게 비쌀 것 같지 않았는데. 예. 이것도 이제 비 오기 전에 들여놔야 하는데 다음 주에는 어떻게 정리를 해 놓고 가야 할 것 같습니다. 추울 것 같아요. 다다음 주에는 영하로 내려갈 것 같습니다. 지금도 추운데. 이제 장독만 여기 몇 개 없어요. 이제 저기다 다 받침대로 써버리고 몇 개 없어요. 요거 여기서 뭐 특별히 제가 뭐 더 쓸 거는 없을 것 같아요. 요 정도면 되지. 나중에 필요하면 또 저기 있는 거를 좀 큰 거 필요하면 큰 걸 내려서 쓰죠 뭐. 이렇게 돌아다닐 수 있다. 여기도 연화바위 소리 이렇게 군데군데 심은 게 아주 잘 자랐습니다. 이게 봄인 줄 알고 이렇게 그냥 막 번지고 있네요. 지금 봄이 아닌데 여기는 좀 따뜻하거든요. 이 생강이 좀 한 뿌리가 나가지고 이렇게 컸고요. 이렇게 돌아다닐 수 있도록 다 이제 구석구석 이렇게 보도블록을 깔아서 깨끗하니 올해 다 했네요. 그러니까 올해 보도블록 다 깔고 올해 다 했네요. 굉장히 올해 일을 많이 했네요. 그래도 일을 많이 했어요. 작년부터 깔았군요. 이 보도블록은 작년부터 깔았어요. 이쪽 지금 뒤에 이쪽은 지금 한 번도 촬영을 제가 못 해드리는데 뒤에는 지금 공사 중이에요. 뭐 저 위에 하우스 하수도 수도관하고 상수도 하고 집어넣으려고 공사 중이고 어수선해요. 그래서 나중에 화덕도 만들고 있고 하니까요. 나중에 한번 소개할게요. 이쪽으로 가서. 지금은 뭐 아직은 뭐 소개할 게 없어요. 네. 다 꾸며 놓으면 저 뒤 공간이 아주 멋있게 변할 겁니다. 이렇게 해 놓으니까 깔끔하니 아주 좋네요. 네. 정리정돈이 확실하니 돼서 깔끔하니 좋습니다. 이제 연잎도 다 시들었습니다. 이제 거의 다 시들었고요. 이게 미나리가 상당히 좋네요. 아주 미나리가 상당히 좋아요. 미나리 이거 뜯어 먹으면 안 되나요? 저거는 봄에 이렇게 나는 것처럼 아주 싹 비었더니 철조망 저쪽이요. 아주 많이 났네요. 저거 지금 먹을 수는 없나요? 굉장히 연한 순이 한번 가서 촬영해 드릴까요? 모이인가요? 모이라고 그러나? 맨날 잊어버렸어. 이거요. 이게 굉장히 좋다며요. 이게 모이 때인가요? 이게 이렇게 굉장히 많아요. 봄에면 아주 뜯어서 실컷 먹습니다. 지금도 이렇게 연하게 이렇게 돼 있거든요. 먹을 수 있을 것 같기는 한데요. 아주 연할 것 같은데. 보시면
연할 것 같아요. 우리 집사람이 이거 잘 안 가져가는 것 같기도 하고. 이걸 싹 폈어요, 한번. 제가. 싹 폈는데 새로 난 거예요, 이게. 그래서 아주 연하게 나 있네요. 연뿌리도 올해는 한번 시식해보고요. 한번. 여기, 뭡니까. 내년 봄에 물 싹 빼고 한번 시식해봐야죠. 이거 저거 많이 심고 많이 갖고 놓은 거예요. 지금 짧은 기간 동안에. 이 허벌판에 이렇게 이 정도로 나무도 많고 이렇게 꾸며 놓은 게 2년 한 8개월, 9개월, 3년 돼 가는데 내년 5월이 3년이죠. 많이 꾸며 놓은 거죠. 이 정도면. 나무 한 그루 없었는데 여기. 뭐 여기도 뭐 많이 심어 놓고요. 이렇게 나무들. 과실수 뭐 이거 매실, 사과나무, 호도나무, 뭐 약초나무도 많이 심어 놓고 했습니다. 거의 이제 물이 조금씩밖에 안 내려요. 이렇게. 오늘 그 물을 하나, 물을 한 2개 캐다가 먹었습니다. 맛있더군요. 아무튼 요 배추는 진짜 성공적으로 잘 된 것 같아요. 예, 김장을 올해. 그래도 이게 몇 폭입니까? 꽤 작년보다 더 많을 것 같네요. 배추는. 무는 좀 적은데 배추는 많을 것 같아요. 아주 잘 됐습니다. 한번 가서 볼까요? 네, 이제 포기가 제법 생겼네요. 이제 지난주보다. 보세요. 이렇게 오므라져서 포기가 생겼죠. 동네 어르신들이 이렇게 배추 심어 놓은 것보다 저희께도 잘 됐던데요. 진짜로요. 아주 잘 됐습니다. 지금 제가 지나오면서 이렇게 봤거든요. 배추 같은 걸. 저희 건 진짜 잘 됐어요. 이 정도면 뭐 양호하죠. 이 죽기살기로 파가지고 심어 놓은 건데 거름도 많이 주고 그래서 비가 안 와서 그 걱정을 했는데 비 안 와도 이렇게 이슬만 내려도 이렇게 잘 크네요. 이슬만 내려도 잘 커요. 근데 이거는 이파리가 없네. 무가 올해는 무 농사가 그 별로 신통방통해요. 작년엔 무 농사 잘 됐었는데 올해는 별로인 것 같아요. 무 농사. 보세요. 무가 그렇게 썩 좋지는 않아요. 벌레가 많이 먹었군요. 이게 진딧물이 먹었나? 그것도 아닌데. 물을 좀 사다 하죠. 뭐 안되면. 날라가네. 또 날라간 거 보셨죠? 제 오리인가요? 오리 같기도 하고요. 여기서 뭘 잡아먹는지 계속 연신 여기 왔다 갔다 해요. 철새들이 아주. 고기 같은 거 이런 우렁이들이 많이 사니까요.
뭐 물은 여기가 일단 날아가네. 여기가 우렁이 잡아먹은 것 같은데. 입기가 이제 거의 없네요. 이제 날씨 추우니까 거의 없어요. 아침에 여기 말씀드렸듯이 이렇게 물을 빼버렸어요. 저 밑에 탈곡 한 다음에 탈곡 끝나면 채우죠. 뭐. 아침에보다 더 말랐네요 이제. 아침에보다 더 말랐어요. 여기만 좀 짜작짜작하네. 이 포크레인 오면 다음 주에 여기 좀 이렇게 뚝으로 좀 물이 안 내려가게 좀 보완을 해야죠. 여기도 낮춰버렸고요. 물이 어느 정도 차면 내려가게 먼저는 높여놨었는데 낮춰버렸어요. 물 빼버리고요. 밑에 그 농사 지신 어르신이 여기에 물이 차서 밑에가 질퍽질퍽하다고 그러니까 일단 탈곡 하실 때까지 뭐 물을 빼야죠. 뭐 내년에는 이제 안 빠지게 여기 뚝을 보완해서 내년에는 겨울에도 물이 찰 수 있게 해 놓을 생각입니다. 좀 보완을 다시 포크레인 오면 좀 해서 여 밑에도 또를 쳤어요. 아침에 소개했듯이 지금 여기도 이 측량할 때 이제 표지 이렇게 말뚝 박아 놓은 건데요. 지금 여기도 물이 나요. 계속 아침에도 말씀드렸듯이 이렇게 많이 납니다. 이렇게 굉장히 많이 내려가는 물이에요. 이게 그러니까 올 여름에 비가 얼마나 많이 왔나를 보여주는 거예요. 이렇게 요새 물이 나가지고 이쪽 전체가 다 물이 나요. 이 측량한 게 여기까지 제 땅입니다. 이거 여기서 저기 저 의자 있잖아요. 저 의자 그 의자 오른쪽으로 거기까지 반듯하니 일자로 제 땅이에요. 그래서 여기 또를 치는 거예요. 제가 나무 땅에 이렇게 삽질한 거 아닙니다. 이렇게 쳤고요. 이리 물이 내려가게 했고 이쪽으로는 못 내려가겠습니다. 일단 논으로는 이렇게 물이 많다고 하니까. 이제 낙엽이 다 떨어지고 있고 감나무도 이제 앙상한 감들만 남아 있는 것 같아요. 보시면 저렇게 앙상한 이 가지에 감밖에 없잖아요. 이파리는 다 떨어지고 감밖에 없잖아요.
가을이 이제 깊어가는 것 같습니다. 이게 멍이인가? 뭐 이거 먹을 수 있어 지금도? 딴 사람들은 먹는다는데 나는 몰라 그런 먹을 수 있을 것 같아요. 연하니까 싹 변했는데. 어. 저 안쪽으로도 미나리들이 쭉 나가지고요. 저 안쪽 철조망 안으로 미나리가 쭉 났잖아요. 이 음침한 연못이에요. 이게 연뿌리가 있지만 아주 깊어요. 상당히 여기가. 네. 아주 깔끔하네. 여기서 봐도 깨끗하잖아요. 대나무가 괜찮네요. 저렇게 심어 놓으니까. 대나무를 살겠죠. 여기 대나무는 그냥 놔둘 생각이고요. 이 단감나무가 2개 달렸는데 이거는 놔둬봐야죠. 맛이 어떤지 한번 맛을 봐야 할 것 같습니다. 옮겨놓고 처음 달렸어요. 저 2개. 지금 2년 넘었는데. 오늘 이것저것 뭐 할 게 조금 있었는데 이거는 감을 못 따요. 이건 뭐 쓸데가 없잖아요. 어디다 뭘 할까요? 이거 동네에 이런 감들이 그냥 따지 않고 방치된 게 많아요. 이게 이제 단감은 따는데 이거는 그냥 달린 채로 그냥 새들이 먹더라고요. 저희도 마찬가지일 것 같은데 뭐 따서 특별히 뭐 할 게 없으니까. 이쪽 건 진짜 많이 달렸어요. 이쪽 건 일단 한 바퀴에서 더 딸 건데 진짜 많이 달렸어요. 보세요. 저거 단감나무. 그래서 그동안 못했던 거 이제 농막도 뒤로 좀 후퇴시킬 거고요. 또 밑에 지주대도 이제 새로 갔다가 저거는 이제 보도브록으로 임시로 해놨는데 그 밑에 지주대를 이렇게 보고 왔어요. 오늘. 그래서 그거를 6개를 사다가 깔끔하니 딱 놓고 6개 3개 앞에 3개 뒤에 3개 6개 딱 놓고 깔끔하니 놓고 이렇게 뒤로 좀 후퇴해서 한 다음에 이제 지붕하고 지붕 수리 보수하고요. 저 망가진 거 보수하고 또 이제 실내 공간 꾸미고 뭐 이렇게 여러 가지를 진행할 겁니다. 그래서 다음 주에는 이틀 동안을 계속 해야 해요. 아무튼 다음 주는 굉장히 힘든 작업들이 이어질 것 같아요. 돈도 많이 들어가고 뭐 한 200만 원 들어갈 것 같습니다. 네. 하여튼 이렇게 서서히 이제 조금씩 이렇게 공사를 하고 있는데 이게 이제 이런 시골에서 이렇게 귀농해서 있어도 이렇게 주변에 말 듣기가 싫거든요. 그래서 저는 완벽하니 한다고 하는데 모르겠어요. 아무튼 저는 완벽하니 한다고 잘 하고 있습니다. 현재는. 네. 저 밑에도 어르신 와서 물이 내려간다고 해서 지금 물 끊어버렸잖아요. 못 내려가게. 그럼 됐죠.
아무튼 뭐 이 주변에 뭐 같이 이렇게 생활하는 주변 사람들이 저로 인해서 피해가 있으면 안 되니까요. 뭐 그런 걸 염두에 두고 제가 진행을 하고 있습니다. 자, 이제 이렇게 이 하루살인가요? 이렇게 파리가 많네요. 이제 해가 석양이 넘어가기 직전입니다. 아직 한참 됐죠. 그래서 오늘은 일찍 끝내고 저기서 불고기, 숯불구이도 해 먹고 또 좀 이따가 내일 가야죠. 여기 바둑판을 누가 줘서 이렇게 갖다 놨어요. 혹시 여기서 바둑 들 일 있으면 두려고. 단풍이 지난주보다 더 빨갛네요. 너무 좋습니다. 사진을 여기서 한 방 박아야겠는데. 괜찮을 것 같은데, 여기 서서 쫙 박으면. 여기서라도 단풍을 보니 좋습니다. 이렇게 빨갛게, 진짜 빨갛네요. 햇볕이 제대로 이게 드니까 이게 빨갛게 되는 것 같아요. 이것도 빨갛잖아요. 모르포도. 열심히 잘 매세요. 저 밑에 연못에 물이 빠지니까 좀 허전하네요. 여기는 물이 찼는데 어쩔 수 없죠 뭐. 아무튼 이게 허허벌판에 이 정도 꾸며 놓은 것만 해도 진짜 2년 한 8개월 됐나요? 벌써 2년 8개월 동안 이 허허벌판 논이었어요. 논 위에 건 밭, 논밭인데 이렇게 나무 심고 하초 바이솔 다 심어 놓고 이렇게 꾸며 놓으니까 네, 아주 괜찮은 것 같습니다. 너무 좋아요. 아무튼 너무 좋아요. 자, 이렇게 싹 꾸며 놓고 이제 조금 더 이제 화분들이 아직도 많아요. 그러니까 저쪽으로 계속 이어서 계속 꾸밀 저쪽으로 이어서 계속 꾸밀 거고요. 앞으로도 더 멋있는 풍경이 될 겁니다. 이제 쭉 이어서 가면 기대하시고요. 자, 오늘은 이 정도에서 지금 촬영을 마치고 서울로 올라가겠습니다. 일찌감치 끝냈어요. 오늘은 좀 쉬었다 가려고. 그래서 지금 4시 반, 한 5시 약간 못 된 것 같습니다. 하여튼 좀 쉬었다가 저녁 먹고 올라가겠습니다. 다음 주에도 건강들 하시고요. 하시는 사업들 잘 되시기 바라고요. 다음 주에 또 토요일 날, 일요일 날 내려올 거니까요. 또 그때 영상으로 찾아뵙겠습니다. 감사합니다.